ชีวิตเฮาเกิดมา ให้เฮาฮู้จักสงสารเจ้าของ บางเทื่ออาตมาว่าเฮาไปสงสารแต่ผู้อื่น บางเทื่อไปสงสารลูก ไปสงสารหลาน ไปสงสารพ่อ สงสารแม่ สงสารผู้นั้น สงสารผู้นี้ มันบ่ผิดดอกการไปสงสาร การไปเห็นอกเห็นใจซึ่งกันและกัน แต่ว่าเฮาเคยมองเข้ามาถึงโตเองบ่ มองเข้ามาถึงชีวิต ที่เฮาได้เกิดมาเป็นมนุษย์นี่ เฮาศึกษาชีวิตที่เฮาเกิดมาน้อยหลายปานใด ชีวิตเฮาคืออิหยัง ชีวิตเฮาสิเป็นไปจั่งใด แล้วเฮาสิจัดการกับชีวิตนี้จั่งใด ในการที่สิสามารถให้ตลอดปลอดภัย ในการที่เฮาสิเดินไปในมื้อข้างหน้า คันเฮาบ่ศึกษาสิ่งเหล่านี้ มัวแต่ไปหลงกับลูก มัวแต่ไปหลงกับหลาน มัวแต่ไปหลงกับทรัพย์สมบัติ เพิ่นเปรียบเทียบสิ่งเหล่านี้คือกันกับบ่วง คันมีลูกก็คือบ่วงผูกคอ สิไปหั้นมานี่ก็คิดนำลูก คิดนำเต้า คิดนำลูก คิดนำหลาน บางเทื่อก็เป็นห่วงสมบัติ สิมาปฏิบัติธรรมแหน่ เพิ่นว่าบ่มีคนเฝ้าเฮือน ห่วงนำเงิน ห่วงนำทอง คันแม่นอยู่ค้าขายก็สิได้หลายบาท สิไปนั่งสมาธิเสมอเจออยู่หั้น เผลอๆ สิเสียเงินตื่มซ้ำ ทำบุญ เพิ่นว่า มันสิได้อิหยัง เพิ่นว่า บางเทื่อเฮาเลยไปห่วงกับทรัพย์สมบัติ ไปห่วงกับสิ่งของเหล่านั้น บางเทื่อเฮาเป็นห่วงสามี เป็นห่วงภรรยา เฮาไปยึดไปถือว่าสิ่งเหล่านั้นสิอยู่กับเฮาตลอดไป เมื่อเฮาหลงอยู่กับสิ่งเหล่านั้น เฮาก็บ่สามารถที่จัดการกับชีวิตนี้ ให้ปลอดภัยในวัฏสงสารได้ โดยเฉพาะโยมพ่อโยมแม่ ผู้ที่เฒ่าที่แก่แล้ว อาตมาเห็นบางคนเป็นตาสงสาร สงสาร เลี้ยงลูกนั่น ถ้าเจ้าเลี้ยงบ่ใหญ่ดอก เลี้ยงปานใดก็บ่ใหญ่ มานั่งอยู่นี่เขาเคยมาส่องเบิ่งจักเทื่ออยู่บ่ บัดนั่งสมาธิแล้วคิดฮอดแต่เขา ลูกมันสิอยู่จั่งใดนอ มันสิกินจั่งใดนอ มันฮู้จักไปส่งหลานไปโรงเรียนบ่นอ คิดไปนั่งสมาธิก็คิดฮอดลูก คิดฮอดหลาน คิดฮอดนั่น คิดฮอดนี่ อันว่าเจ้าของมานั่งสมาธิมาปฏิบัติธรรมนี่นะ เขาเคยมาส่อง เคยมาส่งข้าวเธอเจ้าอยู่บ่ ถ้าอยู่ใกล้ๆ เขาก็สิมาส่องอยู่ แต่ว่าเขาอยู่ไกลๆ อาตมาว่าคือสิยากอยู่บางคน